నువ్వంటే ఏంటో నాకు అస్సలు అర్థం కావడం లేదు. నీ మైండ్ సెట్ ఏంటో అంచనా వేయలేకపోతున్నాను. ఒకసారి నవ్విస్తావు, మరొకసారి కవ్విస్తావు. ఒకసారి బాధ పెడతావు, మరొకసారి ఏడ్పిస్తావు. నీ దయ వల్ల జీవితంలో మొదటిసారి కన్నీళ్ళ రుచి చూశాను. నువ్వు అనుకోవచ్చు, ఇప్పటి వరకు కన్నీళ్ళ రుచి చూడలేదా అని. ఇప్పటి వరకు కన్నీళ్ళు ఉప్పగా ఉండేవి, కానీ నీ దూరం తర్వాత కంటికి ఓర్పుగా, చెంపలకి చల్లగా, గుండెకి భారంగా, బాధకి తోడుగా చూసేవారికి చులకనగా ఉంటున్నాయి. అలా చులకనగా చూసేవారికి చెప్తున్నాను, ఒకరు కాకపోతే ఇంకొకరు అనుకున్న వాళ్ళకి జీవితం చాలా సంతోషంగా ఉంటుంది. కానీ ఒకరే మన జీవితం అనుకొని ప్రేమిస్తారు చూడు, నాలాగా వాళ్ళు ఎప్పుడూ ఇలాగే ఏడుస్తూ ఉంటారు. నిన్ను పొందాలనే స్వార్థం కోసం ఎన్ని కోల్పోయానో నాకు మాత్రమే తెలుసు. అమ్మా నాన్న దగ్గర నమ్మకాన్ని కోల్పోయాను, బంధువుల దగ్గర గౌరవాన్ని కోల్పోయాను, స్నేహితుల దగ్గర సమయాన్ని కోల్పోయాను, చివరికి నిన్నే కోల్పోయాను. నన్ను నేనే కోల్పోయాను. చిన్నప్పటి నుండి నా జీవితంలో అన్నిటినీ కోల్పోతున్నాను. ఇక నా జీవితంలో మిగిలింది ఏదీ లేదు, నా ప్రాణం తప్ప. అది కూడా ఎప్పుడు కోల్పోతానని ఆశతో ఎదురు చూస్తున్నాను. నా గుండె గుడిలో నిన్ను దేవుడిగా పెట్టుకున్నా, కానీ ఆ గుండెనే బలిగా కోరి తీసుకొని వెళ్ళిపోయావు నువ్వు. ఇప్పటికీ నీ మీద ప్రేమైతే ఉంది, కానీ నువ్వు మళ్ళీ నాకు కావాలి అనుకునే అంత ధైర్యం మాత్రం లేదు. ఎందుకంటే మళ్ళీ నీ చేతుల్లో మోసపోలేను. నువ్వంటే నాకు చాలా ఇష్టం. నువ్వు లేకుంటే ఈ జీవితమే నాకు చాలా కష్టం. నీకు కూడా నేనంటే ఇష్టం అనుకున్నా, నేను లేకుండా నువ్వు ఉండలేవు అనుకున్నా. కానీ ఈరోజు నువ్వు అనే పుస్తకాన్ని నేను చదివాక తెలిసింది, నువ్వేంటో, నీకు ఏది ఇష్టమో అన్నీ తెలుసుకున్నాను. కానీ ఆ పుస్తకంలో నేనంటూ ఒక పేజీ కూడా లేకపోవడమే నాకు చాలా బాధగా ఉంది. అయినా నేను నిన్ను తప్పు పట్టను, ఎందుకంటే ఈ ప్రపంచంలో ఒక్కొక్కరికి ఒక్కొక్క ఇష్టం ఉంటుంది. నాకు నువ్వంటే ఇష్టం, నీకు ఇంకొకరంటే ఇష్టం. అందులో తప్పేముంది? నువ్వు ఇంకొకరిని ఇష్టపడడంలో తప్పు లేదు, కానీ ఇంకొకరిని ఇష్టపడుతూ కూడా నన్ను ఇష్టపడుతున్నట్లు నటించావు చూడు, అందులోనే చాలా తప్పుంది. నువ్వు నన్ను ప్రేమిస్తున్నట్లు నటించకుండా ఉంటే నీ మీద నాకు ప్రేమ పుట్టేదే కాదు, ఫీలింగ్స్ పెరిగేవే కావు. ఈరోజు నేను ఇంతలా బాధపడేదానిని కాదు.